আসসালামু আলাইকুম। Welcome to Sylhet to London. আপনারা দেখতা পাররা একজন মানুষ, তাইন ব্রিটিশ নাগরিক। তাইন অলাখান প্রতিদিন রাইত 12টার সময় একটা ঝাড়ু আর এখান হেওত লইয়া বারইন, আর রাস্তায় রাস্তায় ময়লা আছে, ময়লা তাইন সাফ করইন। তো তাইনরে জিকানি অইছে যেনে, "আপনে কেনে ইটা করইন?" তাইন ইটা কইছইন যেনে, "ইটা আমার কান্ট্রি, ইটা আমার পরিষ্কার রাখার দায়িত্ব।" তো তাইনরে ইখানো সরকারেও কুনু প্রফিটও দেয় না, কিচ্ছুও দেয় না। তাইন তাইনর কাজ করইন, সাফ করইন। স্পষ্ট দেখতা পাররা, তাইন সাফ কররা। প্রতিদিন রাইত তাইন 12টার সময় লাগইন, আর সূর্য উঠার পরে শেষ করইন। দেখউক্কা, তাইন যেনে লন্ডন আমরা ক্লিনিং যারা করইন, তারার ইউনিফর্ম থাকে, তাইনর ইউনিফর্ম নাই, অথচ তাইন একটা মার্কেটো আইয়া মার্কেটর রাস্তা সাফা কররা। ওই দেখউক্কা, তাইন নিয়া এখন ডাস্টবিনো ফালাইবা। একজন দেশপ্রেমিক অইলেউ অলাখান অইতা, দেশর কাজ কইরা, জনগণর কাজ কইরা। এবলা কত মাইনষে আমরা কতখান কততা ফালাই, ইটা দেশপ্রেমিক নায়। মুখে কইলিলেউ যেনে আমরা দেশপ্রেমিক, দেশপ্রেমিক নায়। অউ একটারেউ কয় দেশপ্রেমিক, বুঝছইন নি? তো তাইনরে জিকানি অইছে যেনে, "আপনে ইটা কাজ কতদিন ধরি কররা?" তাইন কইছইন, "ইটা আমি 25 বছর ধরি কররাম।" 25 বছর ধরি তাইন অলাখান রাইত না ঘুমাইয়া হজাগ থাকিয়া তাইন তাইনর দেশরে সাফা করইন। তাইন তাইনর দেশরে অত বালা পাইন, যেনে তাইন নিজে ইটা তাইন তাইনর দেশরে সাফা কররা, বুঝছইন নি?